ราบสวัสดีพ่อแม่พี่น้องทุกท่านที่กำลังรับชมอยู่ในขณะนี้เด้อนะครับ ทิดแดงคนไค รายการคุยแลข่าว พี่น้องครับ ออกอากาศทางช่องตามติดชีวิตอีสาน นำเอาข้อมูลแนวทางเรื่องราวต่างๆ เนาะ หลายสำนักหลายอาจารย์เพิ่นเอื้อเฟื้อแบ่งปันมา พี่น้องเอามาฝากตอนเว้าสู่กันฟัง พ้อกันคลิปนี้ 12 นาฬิกา 30 นาทีนะครับ 18 พฤศจิกายน 2568 นะครับ เมื่อคืนนี้ 4 ทุ่มกว่าเกือบ 5 ทุ่ม คุยกับลุงติ่ง ลุงเพิ่นนอนบ่หลับ เพิ่นว่า โอ้ย เอาเว้ย ข้อยได้กินยาแก้แพ้เว้ย เอาว่าซั่น นอนบ่หลับเลย สูนให้เลข เพิ่นว่า มันออกมาหยังหม่องนี่ มันคือบ่เคยออกมาจักเทื่อ เพิ่นก็เลยบ่หยิบเอาหม่องนั้นมาจับ เพิ่นก็หยิบเอาหม่องที่มันเคยมาเคยออกนะครับ 89 กับ 82 นั่น หม่องนั้นเคยมา แต่ว่า 45 กับ 46 นั่น หม่องนี้มันบ่เคยออกจักเทื่อ เพิ่นก็เลยบ่หยิบมา เพิ่นว่าจังซั่นเด้ นะครับ งวดนี้สัญจรก็บ่ย้าน เพิ่นว่า ข้อยสิเอาคืน เอาว่าซั่น เอาทั้งข้อมูลภาพและข้อมูลเสียงที่พี่น้องสิได้รับชมรับฟังในคลิปนี้ เป็นการทำนายตัวเลขเด้อพี่น้องเด้อ ทายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังพี่น้องครับ มาฟังนำกันนะครับ ลุงเพิ่นสิว่าจังใด ฮัลโหลครับ โอ้ บ่ได้นอนอยู่ อ้าว ผมบ่ทันได้นอน พอดี โอ้ย มาเบิ่งไลน์ อุ้ย ลุงติ่งไลน์เข้าตัวนี้ซั่นดอก ครับผม งวดหน้าเพิ่นว่าสัญจรเด้ลุง สัญจรก็บ่ย้าน สิไปย้านมันหยังเนาะ ครับ มันจังซี้นะ เอา งวดบางที 27 งวดที่ผ่านมานะ เอา ครับ มันออกแต่หางลุ่ม เพราะว่าหางเทิงนั้นมันบ่ออกจักเทื่อ บ่อนสี่โตที่ลุงติ่งเขียนไปให้เบิ่งนะ โตรองนะ เอา ตัวนั้นมันบ่เคยมาจักเทื่อ บ่ หกเทื่อบ่มาจักเทื่อ โตหนึ่งก็บ่มา ก็ลุงติ่งสิบ่จับนะ ก็เลยบ่จับเอา ก็บ่จับเอา เพราะว่ามันก็มี คือว่าสูตรนี้นะ มันมีแถวลุ่ม แถวเทิงกับแถวลุ่มนะ ครับ แล้วแถวเทิงนั้นมันบ่ออกจักเทื่อ อัน 89 กับ 82 หั้นนะ อันมันออกดีนะ โอ้ ครับ แล้ว 25 26 บ่ 45 46 นี่นั้นบ่ออกจักเทื่อ เอา อยู่หม่องนั้นนะ อยู่หม่องนั้นนะ ครับ แต่ว่าคันบ่มาหั้นมันก็มานี่สินะ แต่ว่ามันบ่ออกสินะ ก็เลยบ่จักความสิเอาสินะ โอ้ จักสิซาวใส่หม่องใดวะติ เลยว่า โอ้ย มันเคยออกนี่ มันต้องออกนี่สินะ ครับ ปะโธ่ เครียดขนาด ปะโธ่ หามึงเอ้ยว่ะ บ่อนมึงบ่ออก มึงก็มาลิ้นเส้นกูเนาะวะ ครับ แล้วงวดนี้นั้น หั้นแหละ เอา คือเอาไปหั้นแหละ ที่วางมานี่บ่ลุง ใบเดียวหั้นนะ ใบที่มันมี 71 กับ 81 บ่ เอาใบนี้เลยแม่นบ่ เอาใบนี้ใบเดียวเลย โอ้ ที่เทียบงวดเก่ามาให้นำนี่บ่ เออ เออ โอ้ 45 กับ 46 หม่องนี้มันบ่มาจักเทื่อ ก็เลยบ่จับว่าติ เออ อันนั้นใบนั้น ใบตัวอย่างงวดที่แล้วให้เบิ่งนั่นนะ ให้เอาเบิ่งซื่อ ๆ แม่นครับ แล้วอันที่เอาไปหั้นนะ มันมี 71 กับ 81 ก็ใบนั้นนะ อ๋อ ครับผม ครับผม เห็นแล้ว เออ ใบนั้นแหละ ใบเดียวเลย ซื้อตัวเดียวเลย ฟันตัวเดียวนี่แข็งๆ เลยบ่ลุง ฟันตัวเดียวเลย 371 เลย โอ้ ครับ บ่ต้องไปซื้อตัวอื่นทั้งสิ้น โอ้ 81 หั้นเอาให้เบิ่งซื่อๆ คันถ้าเพิ่นมักก็ให้เพิ่นซื้อ เอาให้เบิ่งซื่อๆ คันมักก็แล้วแต่ แต่ว่าตัวลุงติ่งนั่นว่าฟันใส่ 71 อย่างเดียว เออ ฟันตัวเดียวเลย ครับ เออ บ่ต้องมีกลับมีแกมมีหยังแล้ว 371 เลย โอ้ และอันนี้แล้วแต่เพิ่นซะ เพิ่นอยากอวยก็ให้เพิ่นอวยเนาะลุงเนาะ เออ ครับ แล้ววันนี้ว่าคัน 971 นี่ มันบ่แม่นว่าสิ มันคือสูงแท้ว่าสิเด้ โอ้ แต่ว่าในสูตรได้บ่ ได้วะ ได้อยู่ เออ อยู่ในอันคู่ต้นนั้นมี 79 นำเด้ เอา โอ้ แต่ว่าลุงเพิ่นว่ามันซื้อสูงแท้ มันบ่คือ บ่มักว่าติ เออ แล้วเบื่อมันสองเทื่อแล้วนะ ก็คิดว่ามันสิเป็นแบบ 56 หั้นว่าเฮ้ยไป วันนี้มันหลบติบัดเนี้ย ครับ ปะโธ่ เอฟซีเพิ่นตามดีบ่ดี เอาเอ้ย เพิ่นจนจักไห้เพิ่นว่าหั่นน่ะ ครับ ตัว 454 นี่ก็มีอยู่ หั้นบ่จับแม่นบ่ ว่ามันบ่มาหม่องนี้ว่าติ มันบ่เคยมาจักเทื่อ หกงวดมานะ งวดนี้เป็นงวดที่เจ็ดนะ มันแล่นไปหั้นเอา เออ เออ แต่ว่ามันมี แต่ลุงติ่งบ่เอา เพราะว่ามันบ่ออกให้เห็นจักเทื่อนะ เอา มันก็ เฮาก็บ่เอาแล้วเนาะ หม่องนั้นมันบ่เคยออก เฮามาเอาหม่องมันออกดูพี้ล่ะเนาะ เออ บ่อนมันออกดูคือบ่อน 89 กับ 82 หั้น เออ ก็จั่งว่าได้ฟัน 89 ตัวละติ เออ ก็มันนำมาเฮาไป แล้วบ่อน 45 46 25 26 หั้น มันบ่เคยออกจักเทื่อ คันสิจับมา มันบ่ออกจักเทื่อให้เห็นนะ เอา ครับ ก็จักสิจับมาจั่งใดเนาะ เออ บัดนี้ ต่อนี้ไปต้องจับนี้ บัดเนี้ยเอา เออ เออ เพราะว่าคันมันบ่ไปหั้นปุ๊บ มันลงมานี่ปั๊บ จั่งซี้นะ แต่เก่าคันเพิ่นอยู่หม่องใดนี่ เพิ่นอยู่โดนเติบอยู่ว่าซั่นเถาะ เออ มันอยู่โดนเติบ บัดนี้มันไปหั้น แล้วย้านมันซ้ำหั้นอีกนะ ครับ เออ แต่ก็บ่ซ้ำดอก สูตรนี้มันบ่เคยซ้ำ ย้อน คันซั่นเอาตัวนี้ให้เบิ่งนำเป็นหยังซั่น ตัว 71 81 แล้วก็ 66 68 แล้วก็ 76 78 นี่ให้เพิ่นเบิ่งนำเป็นหยังล่ะลุง แล้วมันก็มี 71 อยู่หั่นแล้วแหละติ มันมี 71 นำอยู่แล้วนะ เพราะว่าอันนี้มันสิเป็นตำแหน่งเดียวกันกับของงวดก่อนเลยที่อันนี้นะ เออ เออ เอาแนบให้เพิ่นเบิ่งโลดเนาะ เออ เอาก็แล้วแต่เอาสิเห็นสมควรไป ครับ เดี๋ยวผมสิเว้าให้พี่น้องเพิ่นฟัง เออ เพราะว่าลุงติ่งก็เครียดขนาดเฮาไปหามันจัก อ้าว คันถ้ามันบ่ดีนี่ โอ้ย จุดไฟหิ้มแล้วมันเห็นสินะ เออ อันนี้มันซั่นบ่แม่น มันซั่นบ่ฮิตซ้ำๆ นะ เอา คันถ้าซื้อ เฮาเฮ็ดซื้อมาตั้งแต่หุ้นหกงวดนี้ อย่าเว้ามาแต่เงินแสนนำแม่นบ่ ครับผม เออ แต่สามงวดหั้นก็พอแอนแล้ว เข้าไปมันถึงล่างถึงบนถึงเลขสามโตซ้ายสามโต มันสิเคยมีบ่ อาจารย์ใดมันสิมามีอยู่หั้นถึงปานนั้นเว้ย ครับ อันนี้สามอย่างก็เข้า สามอย่างก็คือก็งวดที่แล้วมาหั้นมาหั้นนะ แม่น แล้วมันก็สามงวดแล้วก็ขย้อนมา แล้วก็ได้เนาะเอา ครับ มันก็หลีกได้หั้นเอาเฮาไป ครับ เป็นธรรมดา โอ้ วันนี้ โธ่ สัญจรก็บ่ได้ตื่นดอกเนาะ บ่ บ่ตื่น บ่ตื่น ซ้ำสัญจรซ้ำหยังก็บ่ตื่นหั้น มาโลด โตนี้คักๆ เลยกะ บ่มีผล บ่มีผล บ่ต้องย้าน บ่ต้องย้านมันทั้งสิ้น ครับ ฟันตัวนี้เลย ตัวเดียวเลย เฮาไป ฟันตัวเดียว ตัวอื่นเบิ่งประกอบกัน พี่น้องมักก็แล้วแต่สิพิจารณา เออ แต่ว่าลุงติ่งเน้นตัวเดียวหั้นแน่ บ่ได้ว่าหลายตัวหลายใบมันหยังหรอก เขาว่าใบใดก็ตัวหั้นแน่ ใบมีใบไปต่อไปก็ต้องหั้นแน่ เอา ครับผม เออ ข้อยเบิ่งคักแล้ว สูนเวย นอนก็บ่หลับ บ่วะ ขนาดลงมาหยังพี้ติ เอ้ย ว่ายังสิไปทางอื่นก็มาซ้ำให้งวดนี้ก่อนก็ดีนะ ว่าสิเด้ ก่อนสิไปก็บ่มาซ้ำให้งวดนี้แน่ติ เออ บ่บอกบ่กล่าวมันหยังก็รอดไปโลด ปะโธ่ ว่า ตบขมับมันสิเด้ ใจหายหลายจนนอนบ่หลับพุ้นติลุง บ่แล้ว นอนบ่หลับเฮาบัดนี้เนาะ ได้กินยาแก้แพ้เอา เอา โอ้ อย่าไปซีเรียสคักเด้อลุงเอ้ย มันก็เป็นจั่งซี้ล่ะ เอ้า เป็นนำบ่อยากให้เป็น เออ แม่นอยู่ดอกว่า เฮาก็บ่อยากให้เป็นเนาะ เออ อยากให้พี่น้องสมความมุ่งมั่นปรารถนานี่ล่ะ ก็มันสิซีเรียสก็ได้ มันบ่สูนสิได้บ่ เออ เราอย่าไปอันนั้นเด้อ เอฟซี เอ้ย บ่ต้องซีเรียสเด้อ ลุงติ่งซีเรียสแฮงแล้ว บอกเกินสิ้นปีนี้มันต้องโดนจังๆ แน่ งวดนี้ เฮ้อ โดนสามตัวพร้อมยังงวดเนี้ย ครับผม โอ้ย มาตรงๆ นี่แม่เนาะ 371 ลุงเนาะ โอ้ย มันข้อยย้านแต่หลักร้อยนี่เฮาหั้น เพราะว่าคันสิเอาใส่เบิด ซั่นว่าหลายโต มันมีเก้าก็มี ใช่ไหม ครับ โอ้ เออ ยังคาใจเก้า ยังคาใจเก้าเข้าไป เออ 971 สินะ คันสิเอาใส่เติมมันก็สิหลายไปอีกติ เออ แล้วตัวอื่นนี่มันก็บ่มีปัญหานะ เอา เฮาเว้าให้พี่น้องได้ยินแล้วล่ะ คันแม่นเพิ่นมักเพิ่นสิพิจารณาเติมดอก เออ แต่ว่ามันมาก่อนสิว่าเป็นก็มันสิเป็นไปนะ ฝันห่อ นั่นก็ฝันดีอยู่ เอางวดเมื่อกี้นะ แล้วฝันแม่หญิงมากอดแบบงวดนั้นนะ ครับ แบบงวด 11 สามตัว 87 9 89 หั่นนะ ฝันแบบนั้นเนาะ แล้วก็ได้มาตีเอาฝันทีเนาะ 45 54 นะ ครับ งวดนี้สัญจรมีจั่งใด เว้ากับพี่น้องแหน่ลุง ซั่นครับ สัญจรสัญหยังก็ซ่าง เอฟซีเด้อ บ่ต้องห่วง บ่ต้องย้าน บ่ต้องกลัวมันแท้ๆ ฟันมันตัวเดียวหั่นโลด แต่ก่อนนี่มันสิมาเก้า มาเก้าดี พอเฮาจับจุดใดก็ไปตัวอื่น เก้า ก็มี ไปห้าไปหกไปสินะ ครับ บัดนี้มันบ่นำดอกเก้านะ มันต้องนำตัวที่ว่าเฮาว่ามันสิมานี่แหละ ครับ แล้ววันนี้บ่ เลขเสลี่ยงหั่นยังบ่ผิดเด้ เอา เมื่อกี้นี่ไปขัวเมื่อกี้เนี่ย อ๋อ ครับ 45 วันนี้มันเสลี่ยงวันเนี้ย 71 ลงมา จากขัวลงมาซ้ายเลย ปึ้ง โอ้ย ตัวงามขนาด โอ้ ตัวอื่นบ่มีปัญหา ครับ ตัวนี้นี่นะ เอฟซีเด้อ เอาคักๆ โลดงวดนี้นะ ลุงติ๊งมั่นใจเหลือที่สุดเลย เอา โชคดี ครับ ขอบคุณครับลุงครับ สวัสดีครับ เอา โชคดี โชคดี ครับพี่น้องครับ ใบนี้นี่ลุงติ๊งเพิ่นเอาให้เบิ่งซื่อๆ เด้อ งวดที่ผ่านมานั่น ตำแหน่งที่มันเคยมาดูๆ นั่น อยู่หม่อง 89 82 นะครับ เพิ่นจับเอาหั่น เพราะว่ามันเคยออกแต่นี่เพิ่นว่า ส่วนตัวรองหม่องเลข 2 เลข 5 เลข 4 เลข 6 นั่น เพิ่นบ่จับ เพิ่นว่ามันบ่เคยออกว่าซั่น คันมันจับก็ได้อยู่นะครับ แต่ว่าเพิ่นบ่เอา เพิ่นว่ามันบ่เคยออก แล้วมันขลาดหยังมานี่ เพิ่นว่าจั่งซั้นเด้ แล้วงวดนี้ตำแหน่งที่เคยออก ที่เพิ่นเคยจับ 89 82 น่ะ มันเป็น 71 กับ 81 ตำแหน่งนั้นเด้ ตำแหน่งรองลงมานี่บ่เคยออกจักเทื่อนี่ 66 68 76 กับ 78 ตัวรองนั่น ซึ่งตำแหน่งที่บ่เคยออกจักเทื่อนั่น งวดที่มาเพิ่นคัดลาดออกซั่นเด้นะครับ ถ้าเบิ่งว่าสิเป็นจั่งใด อันนี้ลุงเพิ่นเอาสู่เบิ่งซื่อๆ เด้อ ทิดแดงขอเพิ่นว่า ได้ส่งมาแล้วก็ให้พี่น้องเพิ่นเบิ่งนำซะลุงซั่นดอกนะครับ เพราะว่าคันลำพังตั้งแต่เว้าสู่กันฟังซื่อๆ นี่ก็คันบ่เห็นภาพนี่ก็เนาะนะครับ มันก็จั่งใดล่ะนะครับ เอาแต่ว่าลุงเพิ่นฟันให้ เพิ่นว่าให้เม็ดเดียวเลย เพิ่นว่าให้ 71 กับ 371 ลุงเพิ่นฟันให้เม็ดเดียว 71 กับ 371 ส่วนว่า 81 กับ 281 นั่นแล้วแต่ว่าซั่น เอาสู่เบิ่งซื่อๆ อยากซื้อ คันอยากนั่นก็พิจารณาก็แล้วแต่เพิ่นว่านะครับ ข้างล่าง 50 51 กับ 62 พี่น้องครับ 50 51 กับ 62 เด้อข้างล่าง อันนี้คือข้อมูลแนวทางลุงติ๊งเชียงคานงวดนี้ 1 ธันวาคม 2568 พี่น้องครับ ก็คือจั่งลุงลาวว่านั่นล่ะนะครับ สัญจรก็บ่ย้านอาวว่าซั่นว่า ฝากแต่สัญจรพุ้น เพิ่นว่าจั่งซี้ เอา ย้ำว่าเป็นการทำนายตัวเลขพี่น้องครับ ทายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมายเด้อนะครับ เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังพี่น้องครับ มักนำเพิ่นจั่งเลาะหาลอตเตอรี่เด้อนะครับ มักบ่คือเพิ่น บ่ถืกกันบ่ตรงกัน ขออนุญาตแนะนำว่าให้ผ่าน กราบขอบพระคุณพ่อแม่พี่น้องสู่ผู้สู่คนหลายๆ นะครับ อยู่เป็นหมู่ให้กำลังใจซึ่งกันและกัน อยู่นำกันตั้งแต่ต้นจนจบคลิปเนาะนะครับ พ้อกันใหม่คลิปหน้า พี่น้องผม สวัสดีครับ